ప్రతిక్షణం మీ అందరి కోసం అందరి టీవీ. మూడు రోజులుగా కురుస్తున్న భారీ వర్షాలతో ములుగు జిల్లాలో గోదావరి నది ఉధృతంగా ప్రవహిస్తోంది. ఏటూరు నాగారం మండలంలోని రామన్నగూడెం పుష్కరఘాట్ వద్ద గోదావరి నీటిమట్టం రెండో ప్రమాద హెచ్చరిక స్థాయికి చేరువలో ఉండటంతో అధికారులు పరిస్థితిని నిరంతరం పర్యవేక్షిస్తున్నారు. ముళ్లకట్ట బ్రిడ్జ్ వద్ద గోదావరి నిండుగా ప్రవహిస్తుండగా మంగపేట పుష్కరఘాట్ వరకు వరద నీరు చేరింది. వాజేడు మండలంలోని టేకులగూడెం వద్ద గోదావరి వరద నీరు జాతీయ రహదారిపైకి రావటంతో ఛత్తీస్గఢ్, మహారాష్ట్ర రాష్ట్రాలకు రాకపోకలను అధికారులు తాత్కాలికంగా నిలిపివేశారు. గోదావరి పరివాహక ప్రాంతాల్లోని వాగులు, వంకలు పొంగిపొర్లుతుండటంతో లోతట్టు ప్రాంతాల ప్రజలను అప్రమత్తంగా ఉండాలని అధికారులు సూచిస్తున్నారు. తుపాకులగూడెం, దేవాదుల ప్రాజెక్టుల వద్ద కూడా భారీగా వరద నీరు చేరటంతో పరిస్థితిని ఎప్పటికప్పుడు పరిశీలిస్తూ అవసరమైన చర్యలు తీసుకుంటున్నారు. మంత్రి సీతక్క అధికారులతో నిరంతరం సమీక్ష నిర్వహిస్తూ పరిస్థితిపై ఎప్పటికప్పుడు సమాచారం తీసుకుంటున్నారు. ప్రజల భద్రతే లక్ష్యంగా ముందస్తు చర్యలు చేపట్టాలని అధికారులను ఆదేశించినట్లు సమాచారం. Welcome to Anjali Media Group. Watch live TV channels, movies, and shows. Download our app or visit our website today.